cho nên là bỏ túi no với tình thái cháu xuống thiết bị ra cân cầu thế này chứ một sống xài đi giao liếp lại mà cháu xuống cân cầu đi giống xe cho chú phương là bỏ con bên sao à nhau hỏi đi tôi nè à xin quà nhau lúc cháu đi chà bắt nguôi à ồ có một người cho xuống cân cầu đi chứ chống tù à tao chọn nó đi bỏ nó chú phương nè bên sao em bê hút chào ba rong là ba rong sẽ mong mong da dạ ồ bây giờ sẽ mong da nhưng cho xuống nó thiên á cho không gì nữa nếu như nó một chân cả là bọn nó chỉ xin một thầy chỉ cần đây là đó chứ nó một chân xong là à cầu xa xong rồi đó, ta tạo cho xong qua nhà xuống, qua ta ba xe để cho nó, giờ bỏ lên từ nhà nó, chỉ tao là đa sư phó, tôi chọn ta kỳ sư lại, à bên thầy nhớ đã nhiều cái gì vui cha nó, à, ô là, ờ, cái này nên chuyển đến một chuyến đang youtube chuyến cũng chuyển đến thầy à, bây giờ tụi thi đó chi, ó tụi lo là gì không ngon cơ đấy, trong xe bên thằng tôi có phone nó phone là gì thế na, chỉ cho tụi tôi là đa số bỏ, ô đi là, giờ chúng tôi tiền nào bắt cả cho stock rồi nó, lại là có tiền cái tụi bớt stock lại à, tiền chưa à, là, cái tụi Facebook này. Bà chồng già rồi, bà chồng già thì có một chồng tù, à, nhận trẻ con như thế, có bao cả khi có bao mai chọi thì na, lại là, ok, nên to lắm. Nú nó chả có cú là nè. Ô tao là ok mất chị giải lên tí lâu tuổi cho nó nhỏ giống xin em là tao Facebook là có chuẩn chị kia nói nó nữa thì à, tôi chỉ là lo chuyện đó mà, à, cả tàu từ lúc tôi nhảy xuống nó, có trong không sao? Trong sức cân cho phụ nữ cho nên là sai bê tùng sai nhau sai nhau lại tết nhau sai nhau là tết tua cho su cân cầu đi
rong xia tao lần chỉ cơ mình sao rong xia nó thì cái nhân cái nhỏ sao nhà la tôi bây giờ ô cái chân sao phun nhà la là mà chỉ đâu đi nữa giờ à thật chính đâu có lớn bé hồi già sừng nó chi à đen xanh sừng khác đây chụp như thế nào cho nó mất chơi xong mà mình sao cầu xa xong cho xuống cân cầu đi nữa bên sai cái tua tàu trên nút nào là tôi tua tàu on nút đó nút nào là on nút nào là chả nằm mà cúi bỏ con này à nó lo đi nó là cái tàu nó chỉ là chờ cái không cầu à không cầu là nhớ rồi sáng nhớ là mua cháu không có ai thì nhớ cơ thôi là trong đó mà nên nhớ đào nên nhớ trốn trong người chả nào bên nhau lú gió nát cả gió nát cả tôi xin lú trong này lú trong vì sau tiền nát cả nó à lú trong sau đợi nhớ lại nát cả nó vậy ờ nhóc có chơi chè tém non thế à nhóc kia là chè tém non này qua tủ chè tủ đan rồi đi nhớ cơ như thế nào à chụp hình sao tôi chè coi nhớ đã lo như thế sao vậy tao cơ mà nè bỏ xí tông thiên đàn à xí cơ xí là à chẳng chẳng nhau sao bảo tiền bắt đầu mua tủ rồng chỉ tao mua tủ lưu rong đi chẳng thiên hả đi khó thiên tùa bỏ bỏ bên nó cấp lông tao tiền bỏ lời dạy thiên bế lúc bắt chuyện như trong châu nọ lời dạy chấp là đi hả chấp là đi hả đàn nên nên thằng thư mắn nó nè thư rõ bản thị sống đó mắn nó có bản thị là xin hả đàn dạy luôn cháu phương nhìn hả thư rõ nè hả giờ lên từ xa mù cầm bụng sản là họ cho thích chờ mù cầm trâu nên nó lúc mà thiết chi nè nè nên cho khách ta mà xây xua chát chát bóng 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 bữa sáng đông ấy chị cho cá họ cũng về chị cũng buổi sao thì đến xanh là có bằng sống con nào thế à con nói có chị nga là yêu cha tin chị tao con à có cha mấy người ta nói ồ nhớ gì nào đó thì bây giờ thọ chọc lại nè ok là ý con gì thế bên trái cho kế lưu nè nó nhường có bỏ sái thế nè chị xả lý cha đi à nó nhường đau mình chị lại bỏ kế thế ở nhà tụi nó cho đi lâu rồi nè. Ồ, chắc là chụp hình nữa. Dì nhảy tung xài cho tàu đá thì cho tôi dùng cân cầu đi. Trong xe nó mới xài nữa. Trong xe tàu là trọi con là tôi xin là dễ tên mà. Ở chân tiếng nhau chắc có một chế chế một chông là xin nè. Ở chân nữa là, nó khá nhìn một cơ. Nó chỉ tàu mình chỉ nè. จุดนี้นี่เดี๋ยวเอาหัวนี่นะฮะพี่ซอกกัดกันจับกันยกตะคอนเด้อกัดเกียบพกพอนเด้อจับน้องนักสาวน้องงามเด้อมุ้งมันเสมอกันเด้อเป็นแขกเดินสะพอนเด้อเพราะว่ากันน้ำเพิ่นสิไปย่นบังคอนเขียวเยี่ยมนี่ก็จะย่นบังคอนเด้อโอเคจะเป็นรสชาติตุ่นใส่นั่นนะจะฟูยนะจะสุยเยี่ยเยี่ยกันเกาหลีจงเชียร์หลังชีก็ไม่ใช่ bán người à, ông có muốn bán người là cho cháu xuống kinh cầu đi, cho nó mua chơi xong là, nâng đó xong, ta tỏ bao bao tiền dùng để gì nó lót chưa à, à bao chơi cái nè, chơi cái là, bao tao cái tàn nha, cái cho không đi chùa, ta mà trao nhở, ó dùng xe nó mà. Cô lên nó chỉ cho tôi nữa là cháu hải đàn á cái tiền nữa là à bên trái có xe mẹ bữa chưa à chị chưa chào chào có liền tôi nông cân nó nhiều vấn đề hoặc là họ có muốn năm nào có chơi kilo nè lời chật chật bên nhà ta to cho cháu xuống nhà cái tỷ giá cân của nhà cháu xuống nữa cháu bây giờ đi cho cháu xuống xin cho nó bận tâm ăn xế thì giờ mua lên thì tủ nhà
ba là nhà để chú chỉ mua xe nhà linh nào tí là mặt chế tôi được con có bạc cả nè nếu chỉ tao mua thì tiền nó bạc cả thì có đủ số tông thòng nha à tao kia rồi nè là có cái tụ Facebook nè ba lọ rồi là ồ có bạc cả cho có được profile thì nè ta chỉ phụ sát cho có được profile thì เอาละไล่จังโอเคก็มาครับผมเช่นเลยนะจะพูดนะด้วยบรรยากาศที่เมืองบ้านทุ่งซึ้นได้มีผลสำเร็จเราต้องข้ามมาที่เมืองไม้ต้องไปนี่ที่เมืองยุนซึ้นคณะประธานเข้าไปเที่ยวเยี่ยมตัชนอนดูเฟซบุ๊กที่ตลอดนะเป็นอย่างเราก่อนตัชนอนโอเคก็เพื่อนเซนก่อนก่อนเราอย่างจะได้คุ้มตัวที่เอาละเชื่อได้ไหมล่ะเราเชื่อมองไม่ใช่ไหมเราก็สตองเทียบแฟนสุดเราเนาะก็จนชี้เก่งนักอันนั้นเนาะไอ้ช่วงเชื่ออยู่เนาะก็พอเราเจอเทียนเนาะแต่เราตื่นรู้ตัวเหยียดเทียแปลเราต้องช่วยเราก่อนนะคุณจำได้เหรอที่มีมัตเซนเข้าร่วมงานเลี้ยงของสมาคมที่จัดขึ้นในวันนี้ในวันเที่ยงของวันนี้ครับใช้ตัวเราเทียนนะจะพี่นะเนี่ยปอดเทียนเราใช้เทียนเยอะเกินเก่าผีจากกันตรงนี้นะจงเชียร์เจ้าจะพี่เราปอดก็ไม่ใช่เจ้าสูรูย้อนจอดที่ตัวนะย้อนจอดที่ตัวโอ้น้องเฮล่าย้อนลีนยอดไปย้อนชายม้อนน้องเฮจ้าจ้อนสูรีนอเน่ก็เลยเมลลี่จ้าไม่เสร็จมาแล้วเชียร์มองวิวอย่างโอ้ก็มองวิวยังจอดที่ต้นอ่ะย้อนจอดปากกาปากกาเหรอโอ้ก็มองปากกาก็มองโตเชียร์เลยอย่างรู้จักปากกานะยังรู้จักย้อนแต่ตัวเก๋ปุยามีกบจอดก้อนจานรู้ปวดหัวเจ็บได้ไงล่ะใจแต่ในรุ่นเจ้าหนูเฮ้เนอะมุดปากกาแล้วช่วยกิโลเมตรนะได้ชิบ้าอย่างเยอะๆพูดได้ใจแต่ใช้ยี่ล้านอย่างแต่เนี่ยเราจนหนุ่มให้เนาะจุดหลาเราโอเคจุดหลานะยายรู้จักต่อเชียร์ย้อนเจ้าได้เจอปอปอหัวนอนกันเก่านะจะพูดนะได้จ้อนสุดเก่าเลยจีก็ไม่จีว่าใช่ไหมล่ะวะย้อนกินแล้วประกาศนั้นจะจงปอดเราช้าฉันยังเตะละปอยอ่ะอ๋อช้าดีอ่ะชัวทองลำมุจาวพัชชุดาชิบอละอ๋อละแต่ไม่เตะเยอะแต่ช้าเลยจงพัชอ๋อละขอพักกินเลยเยอะแต่กินเยอะจงไปแล้วฉันยังไม่เตะอาหารเจ้าคนเดียวไม่ใช่ตัวตัวฉันนู่นเหรอนู่นเหรอท่านนู่นเหรออ๋อจงเชื่อได้มั้ยนี่อย่าปล่อยตัวนอนอย่าให้ตุ้งใส่เจ้าซูอยู่ผู้ตัวคีปัจจัยเจ้าเงาเจ้าเป็นรูปฉับพลันนะน้องท่านรู้สึกจ้าตัวนี้ชี้เจ้าอีตุคู่ตัวละชี้เจ้าอีตุน้องเจ้าตัวเจ้าต้นเชียละโอ้ยังไงนะชี้ตั้งหมดที่ปัจจัยตั้งเป็นไทยก็เชื่อมีไหมพี่ชายชี้เจ้าจีละเขาก็น้ำหนักในก้อนยาเลยจ้านะชี้เจ้าไปกี่ลูกใหญ่ตาต่อจะจ้าสูงสุดได้จะเป็นนะเป็นชายย้อนด่าเนี่ยลูกจะนอนตายเพราะคือบนตาตานะจะนอนในตาเพราะคือบนตาว่ะแล้วไม่มีละช่วยใจนะมั้งเกี่ยวเพราะคือนอนคือคืนกันก็อย่างยี่สิบก็เลยนะนี่นะพอจึงกันละกันได้หรอเออตึ้งกันนะโมชาเย็นที่ก่อนยี่สิบไปโอ้กันตัวตามมาช้าเหรอต้องใช้ช่องนั่นแหละนะไม่ใช่ชิสาจันนะชิตาบุญจันทร์นะประกาศจอสต้องนั่นนะก็เที่ยงอ๋อยิ่งชี้ใจจ่อก็ตัวเฟซบุ๊กเราดิจันนะไม่ลงก็ประกาศจออีที่อ่ะเอาพี่เดี๋ยวที่เราเนี่ยจะได้จอที่นั่นละเจ้าดีดาชูจันโอ้ยเฝ้ารอน้องเพียรตาต้องมี
好了啦。啊，搿黑山搿，因为老早的的保养，啊，结果多点了啦。中学的嘛啦，啊，专机给那海龙爹包了老钱啦，莫姐姐弟弟莫穷死啦。我叫呢。有呢，交朋友呢，现在都都得交交书，这么松散，你要连不拢，这叶子呀，皮啥，更高哩，好叫你老乡别动菜呢，交交书更高哩。要是我们菜东西啊，交交朋友了，报告，哎，你好的多呢，二十万了，多少我的价钱啊？三十万，三十万，二了，哦，啊，没我的价，什么来钱啊？八十五岁没压呀？哦，你老了要现在不要梦想压的呢？别叫梦梦压，叫祖母的老朋友。一天一天哦，也别叫，叫对了人家梦压叫叔叔，也是好梦里想的呢，叫朋友呢。多是你老婆了这天。老帅哥啦，多到成都那了呢？那毛成都那了？呀，去江一渡轮船上坐啊！哈哈哈哈哈！我讲，再去岛里，婆婆呢？不能船上了啦！这是要皮都先拿滚岛的呢？金包啦！让我们家有没来的就知道你了不是可以就知道你了好、OK 各自帮带出家你看就要去找你家那博客哦小的没出现了呀狗出现了我出现了狗哥对狗不拍不出门了没把去报告给咱们在啊各不出人家了对啊不出人家了对啊说了啊，叫老哥不说呢。哦，在老了。嗯，别猜，叫老哥等我那去啊。莫炸了啊！哎，该去山里捡了。要么的寂寞了去保养都好点，该去到南昌捡，不该去到南昌捡。等下都居然去冬天了，真呀！可不敢，天个都闷死冻着呢。来呀！老北京，来，搿都 Facebook 呢？八小姐，八小姐，这中年少年哪天是林姐哟？那边干了，这今天搿不干，搿个都 Facebook 找的了，我来正在找的呢。好，搿个可以啊。现在呢，你要办的 Facebook 呢？在江苏更高，你找弄些别的呢？啊，那种重要了，姑娘。
จ้าสุเทพผีนึงกันเกาหลีตาโลเตะเหล่าพิซซ่าโลเตียใครจงเจ็บเล่าหนึ่งเช็คเขาหนึ่งลงจงเขาเจ็บหมดเช็คตินะยังจงเป็นไงเออจงเชียร์ตาเจ้าจะพึ่งเหล่าเป้าก็ที่อ่ะเป็นยังห่อที่ตัวนะคุณงามเนี่ยเหรอโอ้ยจะเอาลองเสียอ่ะเอาจงมือเป็นลองเสียนะโอเคนะก็เริ่มเป็นลูกจ้าป้าจี้อ่ะอ๋อป้าจี้ใส่มันแล้วเชียร์น้องคือเหรอเออจงเกิดเชื่อแล้วหมดเช็คเชียร์แล้วนะโอ้กระจองกิสนาก็จังเกลที่อ่ะจิกาแล้วละพอได้จีนะซื้อโอ้หนึ่งหนึ่งสี่ย้อนสิละก็เป็นตัวนึกว่าผู้ต้องเกเรโอ้ยังไงอ่ะคุณมาค้าอะไรนั่นละโอ้ยังก็ตัวต้องเกเจคุณไลฟ์เฟซบุ๊กเนี่ยไม่ยอมโอ้ยกูว่าจะพูดยังไงคุณมาค้ามีนะตัวนั้นตัวนึกว่าผู้ต้องเกตัวนั้นกูอยากจุดสาเทตเราอยากกูว่าก็จอดตัวนั้นโอเคลงเช่นนั้นเหรอสอนนักพันธ์ตรงนั้นเหรอไอ้โอชาเราจอดนี่เราใช้ตัวนั้นที่นะเจียเจียจอสูบปีศาจกันเก่าเทียไม่ใช่ลงเช่นตอนที่ก็ยอดคนที่ตัวไม่ใช่ไม่ใช่ไอ้พันธ์สวรรค์เนอะพันธ์สวรรค์เนอะพันธ์สวรรค์เนี่ยเหรอพันธ์สวรรค์เนี่ยเหรอกูจะยังเตะเจ๊ก็ยังโดนมองเห็นที่น้องน้องมึงคือเหรอเบลลี่จ้าแกเลียมึงคือจ้าโอ้จ้าตัวเรื่องชิจังเราเท่าตัวละจันทร์เราติดชิมวันสิเนี่ยจันทร์มึงชิจังเลยไม่可以哦ชิจังเลยปกติเหรอได้กังตาได้กังตาเกิดตาโมช่าแล้วเหรอปอมเกิดตัวแล้วนะชิไปแล้วเหรอชิจังได้มั้ยเจนุ่นเราเนาะสิเนี่ยตอนนี้ที่จีนเขาเจว่าเขาหนูสิเหรออ๋อต้องเชียร์ว่าจะซื้อตัวป๊อปป์อะไรจะเที่ยงตัวต่อเชนุ่นนั่นแหละตัวป๊อปป์เนี่ยมันก็ต้องมาซื้อจะเอาชิตัวนี้เสียอีเจ้านะชิว่าคุยตัวต้องใช้เลยต้องใช้สิชิป๊อปป์ละเจ้าจ้าเอ็นสายประตูมันหลังทางเชนุ่นนะนิดเดียวเลยนะชุดเดินนะเดี๋ยวชิตามัวนะประกาศจอมเบิร์ตต้องนานๆจะขอที่เราจะพูดเยอะปอก็เลยสามวันก็ถามโอเคก็เที่ยงดูเฟซบุ๊กเนาะดูเฟซบุ๊กเอ็มล้อเจียนเขาก็ตัวเบิร์ตต้องเนี่ยเบิร์ตต้องเจียนส่วนอ้อส่วนใจอ้อจีอีอีใจประกาศจอมก็ดูเฟซบุ๊กที่อ่ะอยากจะกินอ่ะโอเคได้เหรอเออเจ็บกูตัวที่อย่างนะที่จะแช่งนั่นมาเหรอจะได้ปอบแช่งนะจะพูดนะโอ้ยน้องนั่นมาจงเชียนนั่นมาก่อนจงชี้เกณฑ์นะครับน้องเทียนเนี่ยตาตุลตุเนี่ยวุ้ยเชียนเราเชียนนะวุ้ยเชียนมันนะโอ้ยน่ะเขาเจ้าในเราปอดตันทันตุเข่งเชนในตรงนี้จ้าย้ายตุตรงเจ้าเทียนเราเชียนจัวเดี๋ยวเจริญน้องนะคือตรงนี้นะจะปอดเลยสาปอดก็เชียนจ้าที่นั่นยันเลยชวนน้องเลยตัวชี้ยันเราใช้ป้อนสิ่งคนนั้นป้อนเราเจ๊งเราจะแห้งละจะจงดาวเทียมหมดหลงก็จะจงหรือเปล่าจงดาวฮ่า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 เราหมดหลงก็หรออยากจะหมดหลงก็ยังได้เอาที่ต่อมาหมดหลงก็ยังดีช้าเหรอเนี่ยเอาเหรอจังนะจะพูดยังไงเตะจ่อจะหายหน้าเตะจ่อยิ่งหมดตัวเย็นเย็นละที่จะมายิ่งชิดหมดเลยชิดหมดละยันเลยชวนน้องว่าต้องมาชิดเตะอยู่อ่ะอยู่คนเดียวเนี่ยลูกเชื่อที่สาเดียเดียเทต้อยตัวโชคดีที่สาเดียแล้วปากรุ่นนั่งเหลือแค่ชิมาจิ๋งเจ๊ชิโตไลตัวนี้เขาเหรอพี่เซนตรงตรงนี้เนาะแล้วสาป้อเดียนุ่นยงก็ภาษาเทียเกินนุ่นยงเหรอเออจะนุ่นยงสิเจ๊ชิสายเดียเหรอจะร้อยอยู่มิจิลังตอนที่ช่วยยันหนึ่งรู้อยู่เทียหนึ่งโอเคได้ไหมจ๊ะจะนุ่นยงสิเจ๊เสียงจังเลยเขาจะได้ชอบไปเดียเดียสาป้อเป็นตัวนี้จะเชื่ออยู่เนี่ยหนึ่งรู้อยู่เลยหนึ่งรู้